హాయ్ ఫ్రెండ్స్! ఇప్పుడు డెమో చూశారు గదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌లో ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తదిగా. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ బార్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, మీకు నచ్చిన ఫోటోస్ యాడ్ చేసుకోండి. ఇవే ఫోటోస్ కాకుండా ఏదైనా యాడ్ చేసుకోవచ్చు. సో, లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే సో, ఈ విధంగా కనిపిస్తుంది. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో, ఈ ఒక్క ఫోటోని ఫస్ట్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఇక్కడ సెకండ్ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో చిన్న సైజ్ 2 ఫోటోస్ అండ్ ఒక పెద్ద సైజ్ ఫోటో వదిలేసి మళ్ళీ ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, 3 ఫోటోస్ మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, గుర్తుపెట్టుకోండి ఫస్ట్ ఫోటో 3 ఫోటోస్‌ని వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో, 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, మొత్తానికి ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, లాస్ట్ ఇక్కడ 29 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, ఇక్కడ ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి 2 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. సో, కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. మొత్తానికి ఇదే ప్రాసెస్‌లో కంప్లీట్‌గా యాడ్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. అండ్ 2 ఫోటోస్ వదిలేసేయాలి. సో, మంచిగా ఇలా లాస్ట్ వరకు సేమ్ ఉంటది. కంటిన్యూగా ఇలాగే మొత్తం సో, మొత్తానికి ఇదే ప్రాసెస్‌లో 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకుంటూ లాస్ట్ వరకెళ్ళండి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. సో, చిన్న సైజ్ ఫోటోస్ ఉంటాయిగా 2 ఫోటోస్ వాటిని యాడ్ చేసుకుంటూ లాస్ట్ వరకు కంప్లీట్ చేసుకోండి. సో, ఒకటే ప్రాసెస్ ఉంటది. సో, ఇక్కడ లాస్ట్ ఫోటోస్ వరకు యాడ్ చేసుకోవాలి. 13 సెకండ్స్, 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి
బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉంటుంది. ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కొంచెం పెద్ద సైజ్ ఫోటోస్ ఉంటాయిగా, ఆ ఫోటోస్ని యాడ్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్. సో ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఫ్రెండ్స్, వీడియో నచ్చింది మాత్రం ఖచ్చితంగా లైక్ కొట్టండి. వీడియోని లైక్ కొట్టకుండా వెళ్ళిపోకండి ఫ్రెండ్స్. ఖచ్చితంగా ఒక లైక్ కొట్టండి. సో మీరు ఎంత లైక్ కొడితే అంతమందికి రీచ్ అవుతుంది వీడియో. తప్పకుండా లైక్ కొట్టండి అండ్ వీడియో గురించి నైస్ అనుకుంటాను తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ పిక్స్ 29 సెకండ్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.